엘루의 선물. 심심한데 운동이나 해볼까? 보잉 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 보잉. 거울이 안 보이잖아. 이게 뭐지? 누구지? 실내화네. 졸려. 얘들아, 무슨 일이니? 엘루, 오늘 또 지각을 했어요. 저도 어제 쿵쾅거리는 소리에 잠을 제대로 못 잤어요. 그래? 그럼 놀이터 구조대에게 도와달라고 하자. 그러고 보니까 하루 종일 엘루가 보이지 않는걸? 잠시만 얘들아, 엘루의 전화야. 엘루, 놀이터 구조대 문제가 생겼어. 어서 출동해줘. 놀이터 구조대 힘을 모아 출동! 놀이터 구조대 출동 완료! 얘들아, 괜찮니? 어젯밤 시끄러운 음악 소리 때문에 잠을 못 잤어요. 큰 음악 소리? 저도 어디선가 들리는 쿵쾅거리는 소리에 잠을 잘 수가 없었어요. 그랬구나. 토미, 어제 잠자기 전에 집에서 뭘 했는데? 저는 친구들과 술래잡기를 했어요. 정말 재밌었어요. 집안에서 술래잡기를 했다고? 그럼 덱스터는? 잠이 안 와서 음악을 들었어요. 아주 크게. 어떡하지? 얘들아, 이상한 선물이 있잖아. 아, 맞아! 역시 몽바야. 자, 매트를 깔면 시끄러운 소리가 줄어들어. 실내화를 신으면 발소리가 작아질 거야. 음악이 듣고 싶을 때는 헤드폰을 쓰고, 가구나 의자도 양말을 신으면 시끄러운 소리가 나지 않아. 고마워요, 놀이터 구조대. 놀이터 구조대 성공! 얘들아, 엘루! 잘했어, 놀이터 구조대. 당연하죠. 그렇지 얘들아? 응! 집안에서 다닐 때는 사뿐사뿐, 음악을 들을 때는 조용조용, 가구를 사용할 때도 조심조심. 보잉! 뛰고 싶고 달리고 싶을 땐 안전한 놀이터에서 우리 함께 놀아요!